আশেকে রসুল, আওলাদে রসুল, খাজায়ে খাজাগান, আতায়ে রসুল, সুলতানুল হিন্দ, খাজা গরিবে নওয়াজ, খাজা মুঈনুদ্দিন চিশতি রাদিয়াল্লাহু তাআলা আনহুর ওয়াফাত এবং জন্ম মুবারকর মাস। আল্লাহ এ পবিত্র কালামুল্লাহ শরীফত বর্ণনা গরের, বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ। হে ইমানদার বান্দাঅল, তোঁয়ারা আঁই খোদারে ভয় গরো, আঁই খোদারে তোঁয়ারা ডরো। জীবন চলার পথে সামাজিকভাবে, রাষ্ট্রীয়ভাবে, পারিবারিকভাবে, সর্বক্ষেত্রে, সর্ব জায়গায়, সর্বযুগে, সব সময় তোঁয়ারা আঁই আল্লারে ভয় গরো, ডরো। নামাজ ফরন ইত্তাকুল্লাহ, দান সদকা গরন ইত্তাকুল্লাহ, মানুষরে অন্যায়ত্তুন বাঁচাই রাখন ইত্তাকুল্লাহ। এক কথায়, সর্বক্ষেত্রে তোঁয়ারা আঁই খোদারে ভয় গরো, ডরো। তোঁয়ারা জন্ম থেকে মৃত্যু পর্যন্ত আঁই খোদারে তোঁয়ারা ভয় গরি গরি, ডরাই ডরাই জীবনান পরিচালনা গরো। আল্লাহ ইয়ার পরে বর্ণনা গরের, ওয়া কুনু মাআস সাদিকিন। আঁই আল্লারে ডরাই, তোঁয়ারা আঁই খোদারে ভয় গরি, আঁর পরহেজগার ব্যক্তি যারা আছে, আঁর ওলি বুজুর্গ যারা আছে, ইমানদার যারা আছে, মোমেন যারা আছে, আওলাদে রসুল যারা আছে, হাজি গাজী নামাজি পরহেজগার ব্যক্তি যারা আছে, যারিক্কে চাইলি, যারে অনুসরণ গইল্লি, তোঁয়ার দিন্নান পবিত্র অইবো, তুঁই যারে অনুসরণ গইল্লি, তোঁয়ার জীবন্নান সৌন্দর্য অইবো, তুঁই যারে মানিলি, তুঁই আল্লার রাস্তা ফাইবা, রসুলর রাস্তান ফাইবা। যেগুন চাইলি তোঁয়ার ভিতরে খোদা ভয়ান আইয়্যি, খোদার ভীতিয়ান আইয়্যি, আল্লার ডরগান আইয়্যি, রসুলর মহব্বতান আইয়্যি, সেই সমস্ত ব্যক্তি অলরে তোঁয়ারা অনুসরণ গরো। ডঁর গরি হন, সুবহানাল্লাহ। ইয়ান অইলদে ওয়া কুনু মাআস সাদিকিন। دکھلا دے مجھے منظر گلزار مدینہ، اے ختم رسول فخر امم شاہ مدینہ۔ دکھلا دے مجھے منظر گلزار مدینہ، گلزار مدینہ، سردار مدینہ، سردار مدینہ، گلزار مدینہ، دکھلا دے مجھے منظر گلزار مدینہ۔ সালাতুন ইয়া। তোঁয়ারা আল্লারে সরাসরি ন ফাইবা, ওলি বুজুর্গত্তুন ফাই, আঁরা সাহাবা অলত্তুন ফাই, আওলাদে রসুলত্তুন ফাই, আঁরা রসুল চিন্নি, রসুলর মাধ্যমে আঁরা খোদা চিন্নি, ইয়ান অইলদে ওয়াবতাগু ইলাইহিল ওয়াসিলা। ডঁর গরি হন, সুবহানাল্লাহ। খাজা মঈনুদ্দিন চিশতি আজমেরি হাসান সঞ্জিরি, হযরত মঈনুদ্দিন চিশতির মাধ্যমে আঁরা ইসলামর দীক্ষায় দীক্ষিত অই। যে খাজা মঈনুদ্দিন চিশতি হযরত আব্দুল কাদের জিলানীত্তুন নির্দেশ ফাই, ও মঈনুদ্দিন চিশতি, যিবা রজব মাসর 14 তারিখ দুনিয়ার মধ্যে তশরিফ আইন্নন এবং আবার এ মাসর, একই মাসর, রজব মাসর 6 তারিখ দুনিয়াত্তুন ওয়াফাত বরণ গইজ্জন। 7 বছরর মধ্যে পবিত্র কোরআন শরীফ মুখস্থ গরি ফেলাই, খোরাসান পর্যন্ত যাই, বিশ্বের আনাচে কানাচে যাই, ইসলামে দীক্ষা দীক্ষিত অই, বয়স যখন 15 বছর অইয়্যি, 14 বছর অইয়্যি, দুনিয়াত্তুন মা এবং বাফরে আরাই ফেলাই, মা বাফ আরানোর ফরে ওলি বুজুর্গ অলর শরণাপন্ন অই, ওলি বুজুর্গ অলে তহন দেহাই দিয়্যি, ও খাজা মঈনুদ্দিন চিশতি, তুঁই আর বই ন থাইক্কো, বই থাকিবার জাগা নয়। নিজর বাফর দেওয়া সম্পদ, গম চইট্টে দে উগ্গো হল আছিল বাফর সম্পদ, আর উগ্গো ফলর বাগান আছিল, এগিন বিক্রি গরি ইসলামল্লাই জীবনানরে কোরবান গরি দিয়্যি। ডঁর গরি হন, সুবহানাল্লাহ। আব্দুল কাদের জিলানীর নির্দেশক্রমে ভারতবর্ষত আই হিন্দু অলরে, পত্তলিকা অলরে, একের পর এক মানুষ অলরে দিন ধর্ম দাওয়াত দিতে দিতে এবং বিভিন্ন বড় বড় রাজা মহারাজার লই যুদ্ধ গরি, বিশেষ গরি পৃথ্বীরাজর হতা বর্ণনা গরের, তেইন লই যুদ্ধ গরি, ইসলামল্লাই প্রাণ জান দি বিসর্জন দিয়েনে পুরা ভারতবর্ষর মধ্যে 99 লক্ষ বেঈমান অলরে ইমান দিয়্যি। সুবহানাল্লাহ। আব্দুল কাদের জিলানীর দুনিয়াত্তুন ওয়াফাত অনর অনেক বছর পরে হযরত খাজা মঈনুদ্দিন চিশতি ভারতবর্ষর মইধ্যে আইয়েরে, তহন হাতে গনা কিছু মানুষর ভিতরে অল্প অল্প মানুষ আছিল দে, কিন্তু তেঁর আতর মইধ্যে 99 লক্ষ মুসলমান অন হদ্দে অনেক ব্যাপার, যার আগমনর হারনে আঁরা ইসলামর দীক্ষা দীক্ষিত অইয়ি। আল্লায় হদ্দে, তোঁয়ারা সেই সমস্ত ব্যক্তি এগুনরে অনুসরণ গরো, তোঁয়ারা জীবন ফিরি ফাইবা, তোঁয়ারা ইমানদার, মোমেন, ফরহেজগার, মুত্তাকি বনিবা। এই ওসিলার মাধ্যমে তোঁয়ারা যদি আল্লাহ ফাইতে চঅ, তইলে ওসিলা ছাড়া তোঁয়ারা আল্লাহ ফঅন অসম্ভব। ডঁর হন সুবহানাল্লাহ। এই হারনে আঁরা আল্লাহ ফাইবাল্লাই, রসুল ফাইবাল্লাই, আঁরা মাধ্যম তালাশ গরি, আঁরা ওসিলা তালাশ গরি, আঁরা একজনর মাধ্যমে আরেকজনর শরণাপন্ন অইবাল্লাই আঁরা চাই। আঁরা শুধু স্বাভাবিক পারিবারিক ক্ষেত্রেও একজন এক্কান জিনিস ন ফাইল্লে ইন আরেকজনর হাঁছে যাই। তই আরেকজনর হাঁছে যাই দে, হাঁছে ইয়ানল্লাই ইবা পারদর্শী। এ হারনে আঁরা ইবার হাঁছে যাই দে। ইবা হাঁছে ইয়ানল্লাই বুলি আঁর ওসিলা। ডঁর হন সুবহানাল্লাহ। আঁরা বেগ্গুন আজি নামাজ ফইত্তে আইস্যি দে, নামাজ ফরিদ্দে, ইয়েন অইলদে আঁরা জান্নাত ফাইবার ওসিলা। এক এক হাজল্লাই এক এক ধরনর ওসিলা। এতল্লাই আল্লায় হইয়ে, يا أيها الذين آمنوا اتقوا الله وابتغوا إليه الوسيلة। তোঁয়ারা ওসিলা তালাশ গরো, তোঁয়ারা মাধ্যম তালাশ গরো, মাধ্যম তালাশ ছাড়া, মাধ্যম ছাড়া আঁই আল্লাহ ফঅন অসম্ভব। ডঁর হন সুবহানাল্লাহ। ইবারে আঁরা গরিবে নওয়াজ কিল্লা হইলাম? গরিবে নওয়াজ কি হারনে হইলাম? ইবারে আতায়ে রসুল কিল্লা হয়? ইবারে সুলতানুল হিন্দ কিল্লা হয়? আতায়ে রসুল মানি অইলদে দান, উপহার, দান গরন, উপহার দন, প্রদান গরন, দন। ইবারে হদ্দে আতায়ে রসুল, গরিবে নওয়াজ, গরিব অলর আশ্রয়দাতা, সুলতানুল হিন্দ, হিন্দুস্তানর বাদশা, রাজা, সম্রাট। ডঁর গরি হন সুবহান। আব্দুল কাদের জিলানী খাজা গরিবে নওয়াজরে, ও গরিবে নওয়াজ, এ মঈনুদ্দিন, তুঁই আগামী হালিয়ে আঁর ফিছদি ফজরর নামাজ ফরিবা, তোঁয়ারে জান্নাত দেয়া যাইবো। যারা আগামী হালিয়ে ফজরর নামাজ আঁর ফিছদি ফরিবো, ফজরর নামাজ ফরিবো, তইলে ইবা জান্নাতত যাইবো। এ খবরগান তুঁই আবার কিয়রে ন হইয়ো? অন্ধকার যখন নামি আইলো, তখন খাজা গরিবে নওয়াজে মঈনুদ্দিন চিশতি এলাকাত বাইর গিয়ে, বাড়িয়ে বাড়িয়ে যাই, ফথে ফথে যাই, দোয়ানে দোয়ানে যাই, ইলে বিলে যাই, বাজারত যাই, এক কথায় সারা রাইত ইবা ঘুম ন যায়, দোয়ানে দোয়ানে যাই হদ্দে, ও আজিয়া বলে ফজরর নামাজ যারা ফরিবো, ইতারা বলে জান্নাতি। জান্নাত যদি ফাইতে চঅ, তোঁয়ারা বেগ্গুন আগামী হালি ফজরর নামাজ জামাতর সহিত ফরিবা। ডঁর গরি হঅ, সুবহানাল্লাহ। ইয়ান হই খাজা গরিবে নওয়াজে এলান গরি দিয়ে, ফজরর আজান যেত্তে চইল্যে, আব্দুল কাদের জিলানীয়ে দেখের, ডানে বামে দেখের, লক্ষ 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 মানুষ, বেগ্গুন যারা হনদিন নামাজ ফইত্তো ন আইয়ে, বাজারে গাজারে আছিল, নামাজরে গুরুত্ব ন দে, বেগ্গুনে ফজরর নামাজর মইধ্যে হাজির অই গিয়ে, সুবহানাল্লাহ। তহন আশ্চর্য অই গিয়ে আব্দুল কাদের জিলানী, কিরে? অইন্য দিন তো মানুষ অইতো দে চাইরজন, ফাঁচজন, ছজন এক কাতার, আজিয়া লক্ষ লক্ষ মানুষ কিল্লাই অইলো? ইয়ানর হারন কি? তহন মনে মনে ভাবেদ্দে, ইয়ান কেনে অইলো? আঁই যে আজিয়া জান্নাত দিয়ুম বলে হইলাম, ইয়ান তারা কেনে জানিলো? এহন তো বেগ্গুনরে জান্নাত দেয়া ফরিবো। আজিয়া জান্নাত দিয়ুম, আজিয়া জান্নাত বেচা বিক্রি অইবো, ফজরর নামাজত খবর অইবো, এ খবরগান হনে হইয়ে? হযরত খাজা মঈনুদ্দিন চিশতি বর্ণনা গরের, তহন আব্দুল কাদের জিলানীরে হর, জনাব, আঁই এদুগ্গুন আঁর গরিবগুন এলাকাবাসী, সমাজে নামাজি প্রতিবেশী অলে, ইমানদার বেগ্গুন মুসলমান অলে, বেগ্গুন আঁর ইমানদার, আঁই দেখির নামাজ ন ফরেদ্দে ইয়ানল্লা বুলি জাহান্নামত যাইবো, বেগ্গুন আঁর প্রতিবেশী, বেগ্গুন গরিবগুন্না মানুষ, আঁই চাই দে আঁর এলাকার গরিবগুন্না মানুষ বেগ্গুন জান্নাতত যক, ইতারারে জান্নাত দনর হারনে আঁই যদি গরিবে নওয়াজ, জাহান্নাম যদি আল্লাত্তুন ফছন্দ অয়, ইতারারে আঁই দাওয়াত দি নামাজ ফরিবাল্লাই, জান্নাতত বেগ্গুন যনর হারনে, বেগ্গুনরে দাওয়াত দি জান্নাত দনর হারনে, যদি আঁই গরিবে নওয়াজ, আঁরে যদি জাহান্নাম দেয়, আঁই ইয়ানত মহা খুশি। ডঁর গরি হন, সুবহানাল্লাহ। ইতারারে জান্নাতত দি দি, ইতারারে আঁর হতা ইয়ানর উসিলায়, আঁই হতা হই দি, আঁই দাওয়াত দি দি, আঁর হতার দাওয়াতে, আঁর উসিলায় যদি কি, এদুগ্গুন মানুষ বেগ্গুন জান্নাতত যায়, আঁত্তুন জাহান্নাম ফা ফরে, আঁই ইয়ান মানি লইয়ুম। ডঁর গরি হন, সুবহানাল্লাহ। ও মঈনুদ্দিন, তুঁই এহন মঈনুদ্দিন নাই, তুঁই অইলা দে খাজা গরিবে নওয়াজ, তুঁই অইলা দে গরিব অলর আশ্রয়দাতা। ডঁর গরি হন, সুবহানাল্লাহ। তুঁই যেহেতু এদুগ্গুন মানুষ অলরে, গরিব এগুন বেগ্গুনরে তুঁই যদি জান্নাতল্লাই উসিলা বানাইত ফাইজ্জো, তোঁয়ার নাম আর মঈনুদ্দিন নাই, তুঁই মঈনুদ্দিনর পাশাপাশি তোঁয়ার এক্কান উপাধি অইলদে খাজা গরিবে নওয়াজ। ডঁর গরি হন, সুবহানাল্লাহ। যার ত্যাগ তিতিক্ষার উসিলার মাধ্যমে আঁরা ইসলাম পাই, যার মাধ্যমে আঁরা ধর্ম পাই, তার উসিলায় আল্লাহ আঁরারে কবুল গরুক, প্রত্যেকে বলেন আমিন।